못하겠어요. 너무 힘들어. 보이시죠? 저 끝에까지 어떻게 다 해? 못합니다. 안녕하세요, 엔젤스입니다. 자, 오늘은 제규어 XF 윈터 타이어 교체가 있습니다. 많은 분들이 윈터 타이어를 교체하기 위해서 첫눈이 내릴 때까지 기다리는 경우가 있는데, 이거는 좋지 못한 방법입니다. 기온이 떨어지기 시작하면 여름용 타이어랑 사계절 타이어 이런 것들은 견인력이 현저히 감소해요. 윈터 타이어는 눈이 쌓여있지 않더라도 영하의 기온에서 높은 접지력으로 차량의 자세 제어를 도와줍니다. 자, 그럼 바로 장착 들어가겠습니다. 자, 타이어를 보시면은 요거는 일반 사계절용 타이어, 요거는 윈터 타이어. 이렇게 짜글짜글한 것들이 있잖아요. 짜글짜글. 실질적으로 이게 많이 깊지는 않아요. 이렇게 옆에서 봐도 잘 보이시나요? 이게? 네. 자, 보시면은 여기 홈이 보이시죠? 요 짜글짜글한 거, 여기 이제 홈. 이게 많이 깊지는 않은데, 요게 다 마모가 되면은 실질적으로 이 윈터 타이어의 기능은 다 한 거라고 보시면 돼요. 그렇기 때문에 윈터 타이어를 끼고는 세게 달리시면 안 됩니다. 자, 제규어 XF 윈터 타이어 장착이 완료됐습니다. 자, 보시면 윈터 크래프트라고 써져 있죠. 네, 요거는 알파인 타이어예요. 알파인 타이어고, 뭐 도심 주행이 보통 대부분이시잖아요. 그래서 알파인이 적합합니다. 산간 지역이 아니면 알파인이죠. 자, 그럼 또 다음 영상으로 찾아뵙겠습니다. 감사합니다.